เฒ่าหนึ่งแล้วตายไปนะ ตายไป อันเขาเอาไปผิด เอานิทานไปนำเนาะ เอาไปผิด ไปขึ้นไปเมืองพระบาล พระบาลเปิดบัญชี อ้าว ว่าซั่นว่า ชื่อเดียวกันอยู่ แต่นามสกุลบ่คือกัน ว่าซั่นว่า อยู่บ้านเดียวกันอยู่ แต่ว่าเด็กมันอยู่คนละเฮือน พ่อใหญ่โทษนี่ บ่เบิ่งคักๆ ว่าซั่นว่า เท่านั้นลาวก็ขึ้นไป แม่นจั่งใด ว่าซั่นว่า ซุมวิญญาณสัตว์นั่นสิมาคิดบัญชี เพราะว่า ห้วย เพิ่นว่า แม่นหยังนะ ควายนั่น เพิ่นว่า เอ้า ตัวผมฆ่า ตัว ซั่นว่า มึงอย่ามาเว้า กูสิเอามึงคืน ว่าซั่นว่า แจ้งเขาวืดวัด เปิดวัด เปิดวัด พ่อใหญ่จ่าเซา เซา เซา ลาวบ่ทันได้ตายคักเด้ สิเอาไปส่งอยู่ เพิ่น ห้วย เป็นหยังจั่งสิมาคิดบัญชีกัน ก็มึงฆ่ากู เพิ่นว่า เท่านั้นเพิ่นเว้าเป็น โอ้ย ฆ่าก็ฆ่าใส่บุญดอกเว้ย กูก็บังสกุลหามึงอยู่ว่า ห้วย เพิ่นว่า มึงน่ะเว้าดีแต่มึง กูสิฆ่ามึงแล้วกูสิบังสกุลหา มึงสิเอาอยู่บ่แล้ว เพิ่นว่า บ่แล้ว ว่าซั่นว่า นั่นติ แต่ว่าซั่นว่า ไก่ก็เพราะไก่ เป็ดก็เพราะเป็ด แกบ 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 มามันสิแหบหัวเอา พ่อใหญ่จ่าเซา เซา เซา ว่าซั่นว่า เดี๋ยวลาวไปส่ง เห็นอยู่บ่ล่ะบาปกรรม เห็น ว่าซั่นว่า ยอมบ่ล่ะ ว่าซั่นว่า ลงเมือนี่มาจำศีลเด้อ ครับ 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 แล้วว่า ลาวก็มาจำศีลเลยเด้ นิทานก็จบลงตอนนี้ บัดตายแล้วบ่เห็นมาเว้าให้ฟังอีกบัด จักไปจั่งใดมาจั่งใด ก็เขาสิอุทธรณ์ให้หลายเติบอยู่ดอก ลาวมาจำศีลบ่ขาดเลยบัด จั่งซั่นมันก็ไคอยู่ บัดนี้มีศีลติดบัดเฮา ศีลอุโบสถนี่แฮ่งได้บุญหลาย นี่ ได้บุญหลายแล้ว แต่ว่าสู้บวชบ่ได้บัด ผู้ใดอยากได้บุญหลายก็บวชซั่นแหล้ว บวชนี่มันสม่ำเสมอ มันมีหลายแนวนะ มันได้ทำเพียร มันได้นั่งสมาธิ มันได้สวดมนต์ทำวัตรคู่มื้อ คืออยู่วัดป่าค้อนี่ เฮ็ดแนว ไล่ไปวัดเหนือพุ้นบัดนี่ อยู่ไป ไผบ่เดินให้ฮู้เลยนะ เดินอยู่ใกล้ๆ กันบัดนี่ เฮ็ดแบบใหม่บัดนี่ มันคืออยากไปธุดงค์ล่ะ มันอยากไปธุดงค์บ่ยาก แต่ว่าไปเลย กินข้าวแล้วก็ย่างไป ผู้บ่อยากย่างก็ขี่รถ เต็มแล้วออก เต็มแล้วออก บ่ทันเต็มอย่าออกเด้ เสียน้ำมัน ซื้อให้พร้อมรถนะ ขี่ไป บ่โดนตั๋ว 2-3 นาที หมดระยะ เพิ่นว่า ลง เดินจงกรม เฮ็ดไปจั่งซั่น เขาเจ้าก็ม่วนแท้เด้ เขาได้อริยทรัพย์ โอ้ย หลวงพ่อม่วนแท้เด้ เพิ่นว่า หลวงพ่อพาเฮ็ดจั่งซี้ เขานอนตื้นตันใจ เพิ่นว่า บ่ฮู้จักเว้าเป็นตับเป็นไตเด้ แต่ว่ามันได้อริยทรัพย์นะ มันได้สวดมนต์ มันได้ทำวัตร มันได้เฮ็ดเป็นหมู่กันบัดนี้ เฮาก็บวชก็ได้บุญเด้ เฮาก็บวชก็ได้ลงธุดงค์ กางอยู่พุ้นแล้ว ใต้กุฏิพุ้น ห้ามขึ้นเด้ เขาว่า อยู่ใต้กะลางมัน ตอนนี้มันฮ้อน ขออยู่ใต้กะลางได้อยู่ ห้ามขึ้น แต่ว่าขึ้นไปเบิ่งได้บ่ ได้บ่ เบิ่งแล้วก็ฟ้าวลงเด้ อย่าไปนั่งอยู่เทิง เขาก็ว่า อ๋อ ไปจั่งซั่น เฮ็ดนำ บ่อยู่ดอกหลวงพ่อ ฮ้อนแฮง ขึ้นไปทางเทิง มันว่า บาดนี้เขาได้ฝึกได้หัดติดบัดนี้ นี่เขาเอิ้นว่าธุดงค์ เขาก็มีศีลเด้ เขาได้หลายแนว คือบวชได้หลายแนว พ่อใหญ่เขียดลาวก็มาเด้ มันนั่งสวดมนต์ทำวัตรนะยามเช้า แต่ว่าน้ำหนักลดตั้ง 5 กิโลแล้วว่า โธ่ ได้บุญจนน้ำหนักลด มันสิได้บังบ่ ก็มันเป็นนำสวดมนต์ทำวัตรเด้อ มันเป็นนำหยังล่ะ มาตู่ศีล แล้วก็เฮ็ดดีแท้เด้นั่น ยามมื้อแลงลาวก็บ่เอาดอก ลาวก็เฮ็ดเวียกลาว ว่านะ ยามมื้อเช้าลาวเอาเต็มที่ ลาวมานั่งสมาธินำหมู่ สวดมนต์ทำวัตรแล้ว ส่งพระส่งเณรแล้วก็ ลาวก็ไปแต่งจังหันวันสอน โอ้ย เป็นตาได้บุญเท่านี้ก็ได้ ปีกายลาวไปธุดงค์นำบัดนี้ ลาวก็เฮ็ดไปจั่งซั่นแล้ว ก็พอได้อยู่ พอได้แก้อยู่นะ ถือวัดเป็นใหญ่แล้ววะ ต้องเอายึดวัดซะก่อนล่ะ มาวัดมาส่งครูบา มาเฮ็ดนั่นเฮ็ดนี่ แล้วพอเฮ็ดคู่มื้อบัดนี้ นี่เขาว่ามันเป็นอริยทรัพย์เด้ ไผบ่เฮ็ดก็บ่ได้เด้ คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่มนี่ มันบ่ไปอิ่มท้องเขาพุ้น เพิ่นบ่กินเด้ เฮ็ดแล้วมันก็ ใจมันก็เฉยๆ มันสบาย คนรวยอาจสิทุกข์กว่าลาวก็ได้ ลาวบ่คิดหลาย อยู่ซื่อๆ อยู่ นอนป่าไปจั่งใด อยู่ซื่อๆ ว่า ฮ้อนอยู่บ่ ฮ้อนก็ฮ้อนอยู่ แต่ว่าใจมันบ่ฮ้อนนำ แต่ว่าน้ำหนักของรถ ธรรมดา เหงื่อมันออก โอ้ย สิไปย้านจ่อยอยู่หั่น จะมาสิได้บุญ ซั่นแหล้ว นี่เขาว่าศีลาทานัง ต่อมา อันนี้เว้าเรื่องข้อที่สองเนาะ มันสิบ่จบเด้นี่ เบิ่งเวลาก่อนเว้ย ไปไวแท้เด้ ชั่วโมงหนึ่งสิบ่จบซ้ำ ข้อที่สามบัดนี้ ข้อที่สาม ข้อที่สี่ หิริทานัง โอตตัปปะทานัง ข้อที่สาม ข้อที่สี่ ข้อที่ห้านี่ หิริคือความละอายแก่ใจ โอตตัปปะคือความเกรงกลัว คนมีความละอายบาปนะ เขาเอิ้นว่าได้อริยทรัพย์ทันทีโลด คิดว่าสิทำชั่วยามใดก็อยากอายเจ้าของสินะ คืออยากปล่อยเท่านี้เว้ย อดเอาเว้ย อยากอาย เดี๋ยวมันสิได้บาป ว่าซั่นแหล้ว มันก็ได้อริยทรัพย์โลด คืออยากโกรธคนก็บ่กล้าโกรธ อยากอาย ว่ามันเป็นบาปก็เลยบ่กล้าโกรธ บ่กล้าโลภเอาของผู้อื่น บ่กล้าโกรธเอาของผู้อื่น อยากอายเจ้าของเด้ บ่แม่นอยากอายผู้อื่นนี่ อยากอายใจ ฮู้จักอยู่บ่ อยากอายใจ ฮู้จักอยู่บ่ พ่อสวัสดิ์ อยากอายใจ กระด้างกระเดื่อง บ่กล้าทำผิดดอก คันสิ ใจอยากเฮ็ดอยู่ แต่ว่าบ่เฮ็ด คันมันแนวชั่ว อยากมีกิ๊กก็บ่กล้าแล้ว จั่งซี้นะ อยากอายใจ อยากอายเด็กน้อย ก็มันทำนองนี้นะ คันสิฆ่าสัตว์ก็อยากอายเจ้าของ ลักทรัพย์ก็อยากอายเจ้าของ ประพฤติผิดในกาม ตั๋วต้มกินเหล้า เมายาก็อยากอายเจ้าของ ก็บ่กล้ากิน แม่นบ่ เหล้าก็ได้ แม่นบ่ พ่อสวัสดิ์ อยากอายเจ้าของ แม่นบ่ ถือว่าไปจำศีลอยู่ บ่กลับเมือผัดตอกเหล้า ย้านเขาซ่า เขาก็คิดจั่งซั่นเด้ เดี๋ยวนี้ คือพระนี่ จ้างข้อยก็บ่กิน ข้อยอยากอาย น้ำหอมหลวงพ่อ เพราะว่า กินมันแทงดังนะ เอาให้ในจักจอก โอ้ บ่กินแล้ว ข้อยอยากอายคน เป็นพระยังสิมากินเหล้าอยู่ อันสมมุติว่าเป็นพระเด้ บ่กิน ทีเดียว อยากอายเจ้าของ อยากอายจนบ่กล้าทำผิดพุ้นแหล้ว บางคนเขาบ่กล้าเฮ็ดบาปเลยเด้ หิริ ละอายแก่ใจ โอตตัปปะ ความเกรงกลัว กลัวหยัง กลัวมันจะเป็นทุกข์ กลัวมันจะเป็นบาปเป็นกรรม เขากลัวไปหมดเด้ เขาก็เลยทำแต่ดีบัด นี่แหล้ว หิริทานัง โอตตัปปะทานัง เป็นอริยทรัพย์บัด ไผบ่เฮ็ดก็บ่ได้เด้นั่น ต่อ อันนี้ก็มันได้จักข้อเนาะ ศรัทธา ศีล หิริ โอตตัปปะ สี่เนาะ ข้อที่ห้านี่แม่นหยังบัดนี้ จาคะทานัง เพิ่นว่าบัดนี้ จาคะทานัง ก็คือบ่ เป็นคนบ่ขี้ตระหนี่คือกันกับแม่ออกนะ ตัวนี้เฮ็ดได้อยู่ดอก เพิ่นใส่บาตรคู่มื้ออยู่ เห็นเพิ่น ผู้บ่ใส่ก็มีเด้ ผู้ปีละเทื่อก็มีเด้ อันนี้คือแม่ออกมันได้อยู่ดอก ตัวนี้ ข้อนี้ก็สิพอได้อยู่ดอก บ้านเฮาเมืองเฮา เนาะ พ่อสวัสดิ์ ได้อยู่ นั่งอยู่นี่ได้หมดทุกคน บ่มีคนขี้ถี่เลยนี่ จาคะทานัง เป็นคนรู้จักให้กินให้ทาน เอื้อเฟื้อเผื่อแผ่ต่อพ่อต่อแม่ ต่อพี่ต่อน้อง ต่อคนทั้งหลาย ต่อสมณะชีพราหมณ์ทั้งหลาย ไม่มากก็น้อย เขาคิดตั้งแต่สิทำบุญอยู่จั่งซั้น จาคะทานัง เขาสิคิดแต่จะบริจาค เขาไม่ได้หึง เขาไม่ได้หวง มีอะไรเขาก็ต้องคิดตั้งแต่ก่อนจะกินก็ระลึกถึงทาน อยู่ที่บ้านก็ระลึก ไปที่ทำงานก็ระลึกถึงศีล เขาละมีของเขาจั่งซั้น เ ผู้คิดจั่งซี้มันบ่ทุกข์เด้ บาดนี้คิดตั้งแต่ได้หยังมานี่ คันได้หมู่กินมันคือสิสำบายใจ คันบ่ได้เฮ็ดจั่งซั้นบ่เป็นตาอยู่ เห็นบ่ บางคนนี่ คันบ่ได้ใส่บาตรบ่เป็นตาอยู่ เป็นหยัง คนมันมีอริยทรัพย์อยู่ในใจ มันอยากจะให้กินให้ทาน เอื้อเฟื้อเผื่อแผ่ เฮ็ดแล้วมันสบาย กับซุมหนึ่งบ่เฮ็ดน่ะ มันจิตบ่เปลี่ยนในบาด มันสิอึดสืด อึดสืดอยู่เท่าเก่าเด้เนาะ หรือบ่แม่นบ่ พ่อประสิทธิ์ อยู่ซื่อๆอยู่ ได้มาก็มากองไว้ซื่อๆ มีจั่งใดก็ซ่าง กินแต่กูนี่แหละ ว่าจั่งซี้ มันก็ได้อยู่ เจ้าเฮ็ดจั่งซั้นน่ะ เจ้าได้หยัง เจ้าก็ได้เท่าเจ้ากินนั่นแหล้ว ก็แต่ว่าคันคนคิดเอื้อเฟื้อเผื่อแผ่ แม่นบ่ได้เฮ็ดก็ซ่าง แต่ว่ามันคิดไว้จั่งซั้น มันหั้งได้บุญ คิดตั้งแต่สิเอื้อเฟื้อเผื่อแผ่ บ่เป็นคนตระหนี่เหนียวแน่น มันคิดไว้จั่งซั้น คิดหึงคิดหวงน่ะ มันเป็นทุกข์จั่งซี้นะ แม่นบ่พ่อใหญ่นา แม่นบ่พ่อใหญ่เมา ก็เรียกว่า บัดนี้เฮาเฮ็ดได้จั่งซั้นมันสบาย เป็นอริยทรัพย์ ตายไปได้ไปสวรรค์เด้ บ่เห็นบ่ พระพุทธเจ้าแม้ตั้งแต่ไปอยู่ป่าก็ตาม เพิ่นไปเป็นฤๅษีแต่ก่อนก็เคยดัง อย่างอดิสดาบสนี่ โอ้ย ตั้งแต่อยู่บ้านพี้ ลาวก็ให้กินให้ทานล่ะ ลาวก็รวยแน่ พ่อแม่หามาไว้ ลาวก็เป็นลูกชาย พระพุทธเจ้าเฮาแต่ก่อนเพิ่นใส่ชาติเป็นโพธิสัตว์นะ โอ้ย ว่า โอ้ย ทรัพย์สมบัตินี่ พ่อแม่ก็เนี่ยเอาไปนำบ่ได้ ก็ถิ่มไว้ให้เฮาเนาะ เพิ่นว่า เฮาสิเฮ็ดเป็นอริยทรัพย์ที่สิเอาไปได้ เพิ่นก็เลยให้กินให้ทานนะ เพิ่นก็ม่วนนำกินนำทาน โอ้ย เพิ่นว่า มันละบ่เบิดจักเทื่อ มันก็มีรายได้เข้ามาเรื่อย ก็กินก็ทานไปนำ มันก็มี มันละบ่แล้ว เพิ่นว่า ห้วย สิหาอริยทรัพย์แนวใหม่ก่อนนะ เพิ่นว่า มันนานเบิดแท้ เพิ่นว่า ป๋าแม่มันหนีโลดไปหยังล่ะบัดนี้ ถิ่มเลย โอ้ เฮาหนีบ่ได้เด้อเนาะ คันป๋าถิ่มซื่อๆเนาะ พ่อประสิทธิ์ ป๋าแม่มันถิ่มเลยละบุ้ย ร้านขายของนี่ว่าซั่น แจบแล้ว คันสิไปคิดปานนั้น แม่นบ่ เพราะว่าอัน พระสวรรค์ เอาเลยเด้อ ไผสิมาเอาก็มาเอา วันพี่น้อง ไผสิมาเอาก็มาเอาเด้อ ผู้ข้านี่สิไปบวชแล้ว ว่าจั่งซั้น ก็บ่อึดแล้วผู้เอา คันเว้าจั่งซั้น มันน้อยโพดตินั่น ผู้สิรับมรดกมันละบ่อึด โอ้ย ข้อยแน่นอน ญาติกัน ข้อยถิ่มแล้วละ เอาโลด ไผสิเอาก็เอา ไผได้มาก่อนก็ได้ก่อน ว่าซั่นว่า ออกบวชแล้ว วันออกบวชแล้ว ออกบวชเนี่ยก็บัดบ่มีแนวทานบัดนี้ กูสิเป็นคนมักน้อยสันโดษ ว่าซั่นว่า เลยไปอยู่ป่าหิมพานต์ ไปอยู่ต้นบักเมานะ บักเมาต้นใหญ่ๆนั่น อันโตห่านลงใบเปๆ หน่วยมันสุก โอ้ย กินบักเมานี่ละเว้ย ว่าซั่นว่า กินแต่บักเมานี่ละ สิเป็นคนมักน้อยสันโดษ เพิ่นว่า กินหน่วยบักเมา หน่วยบักเมามันละเบิดเป็นบัดนี้ ของกินอยู่ต้นเดียว ใบมันเท่านั้นแล้ว ว่าซั่นว่า ลาวก็เอามานึ่งเด้ นึ่ง จะผสมปูรูดเด้ ข้อยไปยำเบิ่ง แต่ว่าข้อยกินคือเพิ่นก็สิได้อยู่ สิบ่โดน สิได้บังสุกุล อ้าว ว่าซั่นว่า เฮามีเท่านี้ เฮาก็อยากทาน ก่อนจะกินก็ระลึกถึงทาน ยามมื้อเช้ามาเพิ่นก็คิดไป นึ่งใบบักเมา เพิ่นก็ไปขี่ให้มันเย็นนะ เย็นจักหน่อย เฮาสิกินดิบมันพัด เว้าง่ายๆ นึ่งเอา สิบ่มีผู้มาขอทานนี่บ่ พอได้กินได้ทาน สิบ่มีสมณะชีพราหมณ์คนยากคนจนมาแถวนี้ มาขออาหารนี่บ่ พอได้ทานเนี่ย ลาวคิดซื่อๆ นี่ คิดเนี่ย คันแม่นมีผู้มานี่ เฮาสิดีใจมาก ว่าซั่นว่า กะลาใบหมากเมาก็ได้ จั่งซั้นน่ะก็บุญมันสะเทือนฮอดเมืองสวรรค์พุ้นเด้ โอ้ พระอินทร์แม่นผู้ใดคิด อยากให้กินให้ทาน คิดจนว่ามันได้บุญหลายจนปราสาทเฮามัน ที่นั่งที่นอนเฮามันจนแข็งกระด้าง โอ้ย บ่แม่นลาวปรารถนาแย่งตำแหน่งเฮาบ่ ส่องมา เอ้า เฒ่าดาบสตัวน อยากกินอยากทาน เมื่อจะกินก็ระลึกถึงทาน เมื่ออยู่ที่บ้านก็ระลึกถึงศีล เพิ่นว่า เพิ่นได้อริยทรัพย์นะ ป๊าด ห้วย สักกะเทวราช เฮาสิแปลงกายไปขอทานก่อนนะ เพิ่นว่า ลองเบิ่งอดิสดาบสนี่เก่งปานใด เพิ่นว่า มา ถือเป็นคนจนมา โอ้ เป็นเพศสมณะนี่แหละ ถือบาตรมา อ้าว พราหมณ์มาแต่ไส หังสิบ่แม่นบาตรดอก มันอิหยังก็ซ่างตั๊ว กะละมังซะ หรือจานบ่ คันใหญ่กว่าจานก็แม่นกะละมัง คันใหญ่กว่ากะละมังก็แม่นโอ่งนะ ปอย อ้าว พราหมณ์มาแต่ใด หาขอทาน เพิ่นว่า ข้าพเจ้าเป็นนักบวชนะ โอ้ย มาพี้ มาพี้ เพิ่นว่า เฮาบ่มีหยังเด้ เพิ่นว่า มีใบบักเมาเอาแล้ว ว่าซั่น ให้ก็เอา เพิ่นว่า แต่ว่าเพิ่นคิดแต่สิให้ทาน ขอได้ของส่ำนั้นน่ะทาน ปีติขึ้นเลย เพิ่นว่า โอ้ย เรามีความสุขเนาะ เราคิดจะให้ทานอยู่ตลอดเวลา เมื่อได้ทานเราก็มีความสุข เพิ่นบ่ฉันได้เด้ ฉันแต่น้ำ เขาไปนั่งสมาธิ ปีติขึ้น จนบ่อยู่บ่นอน แต่ก่อนมันเคยได้ทานของดีอยู่ แต่ว่ามื้อนั้นมันบ่มีไผไปจักเทื่อ ก็เลยได้ทานใบบักเมา นั่นแหละ คนคิดจะจาคะ ก็เลยมีความสุขเนาะ เรามีความสุขเนาะ นั่งสมาธิ อิ่มโดยสมาธิ อื่นมาบ่ขึ้นเก็บบักเมา ใบมันสิอ่อนๆ แหน่ ไคตัวบ่ตก พ่อฤๅษี เก็บมาก็มาขี่คือเก่า เพิ่นนั่นมาอีก มาอีก ให้อีก ปีติขึ้นอีก มื้อที่สามมาขึ้นไปเก็บอีก มาขออีก ให้อีก โอ้ เพิ่นว่า พระอินทร์ก็เลยถาม โอ้ย เจ้าเฮ็ดบุญ เจ้าคิดอยากบริจาคทาน อยากให้กินให้ทานจั่งซี้ เจ้าอยากเป็นพระเทวดา อยากเป็นพระอินทร์บ่ เด้ บ่ได้ปรารถนาจั่งซั้น เพิ่นว่า ปรารถนาจั่งใด โอ้ย อยากเป็นพระสัมมาสัมพุทธเจ้า พอได้โปรดสัตว์แหน่ ว่าซั่นว่า สร้างบารมีซื่อดอกบ่ เพิ่นว่า ก็ได้ว่าอยากไปเกิดเป็นพระอินทร์ แย่งตำแหน่งกันบ่แม่นบ่แล้ว ว่าซั่นว่า พระอินทร์ก็เลย โอ้ย สาธุนำ ว่าซั่นว่า เจ้าจะแม่นคิดถืก เจ้าอย่า ก่อนจะกินก็ระลึกถึงทาน เจ้าที่อยู่ที่ป่าก็ภาวนาถือศีล ว่าซั่นว่า พระอินทร์อนุโมทนา ก็ให้ขอพรอีก มาอยู่จั่งซี้อยากได้พรหยังแล้ว เพิ่นว่า ขอได้สิบันดาลให้เลย ข้อยมีฤทธิ์มีเดช โอ้ย ว่าซั่นว่า ขอพรนะ จักข้อดอก สี่ห้าข้อนะ เอาข้อที่หนึ่งอยากได้หยัง ข้าน้อยมาบวชนี่ ผู้ข้ามาบวชนะ อย่าสิให้คิดถึงเป็นเพศฆราวาสเลย ว่าซั่น อย่าสิให้ผู้ข้าคิดอยากสึก ว่าซั่น พรจั่งซั้นก็มี ซุมอยู่นี่ก็ปรารถนาเอาแหน่ โอ้ย อย่าให้ผู้ข้าอยากสึกเด้อ ว่าซั่นติ โอ้ อย่าให้คิดถึงเพศฆราวาส อย่าให้คิดถึงเมีย ปามา เฒ่าแล้วก็ตามหนุ่มก็ตาม เว้าจั่งซั้นนะ ส่ำยาพ่อออกบวชจั่งซี้นะ หลายยาพ่อตัวอยู่นี่ ปาเมียมาบวช อย่าได้คิดถึงลูก อย่าได้คิดถึงเมีย อย่าได้คิดทรัพย์สมบัตินะ จะได้ตามปรารถนา ว่าไปอีก ข้อที่สองคืออะไร สิ่งไหนที่ข้าพเจ้าทานไปแล้ว อย่าได้คิดเสียดายเลย ทานไปแล้วก็ขอให้เป็นอันทาน ว่าซั่นว่า อย่าไปคะนิงคิงเคือง ห่วย คือว่าองค์สัน เอาได้ เพิ่นก็บันดาลบ่ให้คิด แต่ว่าข้อต่อไป เอาอยากได้อะไรอีก อย่าได้พบกับคนพาลเลย ว่าซั่นว่า อย่าได้คบกับคนพาล ทำไมจึงไม่อยากคบคนพาล เพราะคนพาลมันเสียเคราะห์บ่ตก ว่าซั่นว่า เราทำดีมันก็ว่าทำชั่ว เราทำอะไร ก็ตาม มันก็ขัดแย้งตลอดเวลา เพิ่นว่า ข้าพเจ้าจึงไม่อยากพบคนพาล เพิ่นว่า เพิ่นเคยทำงานกับคนพาล มันเสียเคราะห์บ่ตก คันว่าเฮาไปซ้าย มันก็ไปขวา คันเฮาว่ามันสั้น มันก็ว่ามันยาว คันเฮาว่าเดินหน้า มันก็ถอยหลัง คนพาลเป็นซั่นเด้ แม่นบ่พ่อสวัสดิ์ เว้าขัดข้อปะงางเด้เดี๋ยวนี้ เพราะอยากขึ้นใส่พุ้นเด้ แม่นแท้คันได้เมียเป็นพาลแหน่จักหน่อย ผู้หนึ่งเว้าขึ้นเหนือ พาลเมียว่าดึกลงใต้ เฮ็ดจั่งซี้สิพอดีบ่ เพราะว่า โอ้ย ข้อยอยากไปเมืองอุบล เพราะว่า โอ้ย ไปศรีสะเกษสิบ่ดีบ่ จั่งซี้นะ มันก็ขึ้นใส่กันโลดเด้เนาะ พ่อสวัสดิ์ โอ้ย ซื้อปลามาป่นนี่บ่ โอ้ย ซื้อหมูมาทอดกินสิบ่ดีบ่ จั่งซี้นะ หรือบ่ได้ตามเป้าจักเทื่อ มันก็ทุกข์อยู่เด้เนาะ คันสมมุติว่าเป็นพาลอยู่นำกันน่ะว่า คนอิหยังอยู่นำพาล อย่าได้พบคนพาล โอ้ เพราะมันเป็นทุกข์ ว่าซั่นว่า เอ้า ปรารถนาไปอีก อย่าได้คุยกับคนพาลเลย เพิ่นว่า อ้าว คนพาลเป็นอะไร ถึงไม่อยากคุย คุยขึ้นแล้วมันขัดคอกัน ว่าซั่นว่า ย้านอดบ่ได้ ย้านได้เตะปากกัน โอ้ย อันนี้ก็สิแม่นเติบอยู่เด้เนาะ พ่อสวัสดิ์เนาะ ขัดกันเข้าหนักๆ เป็นพาลเนี่ยหั่น โอ้ย เสียบเข้าซะบ่ บัดนี้ ไม่ดี เอ้า เอาอะไรอีก เพิ่นว่า อย่าได้ทำงานกับคนพาลเลย มันขัดคอกัน ว่าซั่นว่า เฮ็ดถืกปานใดมันก็ว่าบ่ถืก คนพาลทำในสิ่งที่ไม่ใช่หน้าที่ของตัว เพิ่นก็ให้พรนั่นซั่นล่ะ เพิ่นก็บำเพ็ญภาวนาไป ได้อริยทรัพย์ไปเกิดสวรรค์พุ้นเด้ อันนี้เขาว่าจาคะทานังนะ ก็เว้าไปจั่งซั่นเนาะ โอ้ ห่วย คือสิหมดชั่วโมงไวแท้ ว่าสิเทศน์ชั่วโมงหนึ่ง ล่วงก็บ่เป็นหยังบ่ พ่อสวัสดิ์ มันบ่จบก็ล่วงแล้ว บาดนี้ไปอีก บาดนี้ ข้อที่ 6 สุตตะทานัง สุตตะคือได้ยินได้ฟัง คือแม่ออกนี่เป็นอริยทรัพย์เลย คือพ่อออกได้ยินได้ฟังคำสั่งสอนของพระพุทธเจ้าเหล่าพระสงฆ์ มีผู้แนะนำดี แล้วก็ได้ฟังคำสั่งสอนของคนดี เขาเอิ้นว่าสุตตะ ได้เล่าเรียนศึกษาธรรมะธัมโม เอาไปประพฤติปฏิบัติ แต่ว่ามันหั้นเป็นอริยทรัพย์ ส่ำแม่ออกฟังเทศน์จั่งซี้ กำลังเป็นอริยทรัพย์เด้ มันกำลังฟังไปแล้ว เฮาก็คิดไปนำจั่งซี้นะ นอกจากสิเหงานอนก่อน อันนั้นบ่ได้ดอกเนี่ย คันหลับตาเมืองๆ หมบกุซูกุซูน พระก็ตาม โยมก็ตาม มันบ่ได้ หมู่เขาได้ มันก็บ่ได้เด้ มาฟังนำกันก็บ่คือกันเด้ บางคนบ่ฟังเด้ เดี๋ยวฟังเทศน์มันก็หลับก่อน ก็บ่ได้ มานั่งนำหมู่ก็บ่ได้เด้น่ะ แต่ว่าคนสิได้มันแปลก มันหูผึ่งตาตั้ง ฟังไปแล้วมันก็คิดไปนำ มันก็เข้าใจไปนำ มันใจดีไปนำ ผู้สิบ่ได้มาฟังเทศน์นี่ จะมันเทศน์ดน เพราะว่าคอหักลงว่ามันแซงบักพร้าว อึดสืด อึดสืด แนวนั้นก็มาอยู่ ก็มา มันหั้นบ่ได้ มานั่งเฝ้าหมู่ ก็จั่งว่าเขาบ่ให้ง่วงนั่นแหล้ว เวลาฟังเทศน์ทำจิตใจให้ผ่องใส เขาว่าจั่งซั้นนะว่า คืออยู่บ่พ่อใหญ่เติง หลับอยู่บ่ล่ะพ่อใหญ่หก บ่ได้เหงานอนตั๋ว เข้าใจอยู่ ก็เข้าใจได้บุญเด้ ซุมมันง่วงๆ เหงาๆ อึดสืดอิดซีดนั่น บาปแล้ว เทื่อก็มันมาบ่จักภาษานั่น บ่จักเอาบุญเอากุศล บ่ได้อริยทรัพย์นำเขาเด้ บางคนก็ฟังเทศน์บ่ได้ดอก หลบหน้าหลบหลัง หลบไปหั้นไปนี่ บ่อยากฟังก็มีอยู่เด้ บางคนว่าแต่พาขึ้นนะโม ไปแล้ว หลบหนีแล้ว ซุมนี้บ่ได้อริยทรัพย์อิหยังเลย คันตายไปเป็นกบตั๋วเขาว่า ก็เบิ่งแต่ฝนตกนะ หลบ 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 ไปฮ้องอยู่พุ้น หนองพุ้น หลบ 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 โอ้ย นี่ก็จะมันคือคัก หลบ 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 บางคนนี่ก็ อีกเด้บัดนี้ เวลาฟังเทศน์นี่แอบไปหั้น แอบไปนี่ ลี้ๆ ซุกๆ เชื่องๆ ดอก เฮ็ดพอแต่แล้ว บ่อยากฟัง อยากไปนั่งอยู่หม่องอื่น อยากไปอิหยังบ่ จิตใจบ่ อันนี้ เขียดตัวนี้ เขียดน้อย ไปตั้ง บางทีบัดมันฮ้อง แอบ แอบ มันเป็นสัตว์เดรัจฉาน ซุมนี้บ่ได้บุญ ผู้นั้นหลบ หลบ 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 ผู้หนึ่งนั้นนิสัยมันหลบ คันสิทำดีมันบ่เฮ็ดดอก หลบหน้าหลบหลัง อันชวนทำดี แอบไปทำชั่ว เป็นเขียดน้อยบ่ หรือเขียดหยัง ให้มันฮ้อง โอ้ย หลายแท้เลย มีแต่ซุมนี่เดียว แอบ แอบ บ่ไปไต่เขียดน้อยเนี่ย บักแอบแอบมัน ไล่ใส่สวิง โอ้ ข้อยก็เคยเฮ็ดอยู่ แต่เป็นโยม มันบ่หลายดอก โอ้ ต้มใส่ใบติ้ว ใบบักขามนี่ โอ้ย สดนะ โอ้ แซ่บว่าซั่น หากสิบาปเติบอยู่ดอก ของบ่เฮ็ดบ่หลายเทื่อ ข้อยสลดสังเวชเด้ ข้อยไปเฮ็ดจั่งซั้นก็ได้ บ่มีไผสอนเด้ ข้อยคิดได้ มาเป็นตาบาปแท้ตัว ใจมันคือกันกับเป็นพระนี่นะ ข้อยก็แปลกเด้อ ข้อยตายจากพระมาเกิดเป็นพระบ่ ข้อยก็คิดอยู่ คือจั่งสิเป็นอาบัติอยู่บ่เซา ปอ โอ้ กบนั่นติ เขาไปไต่ เพิ่นยังหลบ หลบ หลบ หลบอยู่ คางขาวหมาบๆ อยู่ เพิ่นก็หลบอีหลีเด้ แต่พอเข้าไปใกล้ เพิ่นก็มุดลง มุดอยู่หั้นบ่ มุดอยู่หั้นบ่พอสิมุดเลิก เขาก็แนมเห็น เขาก็กำแอวมันหล่นแล้ว บ่เคยไต่กบ อันพ่อประสิทธิ์ มันไปเอาอยู่บ่ ยามมันหลบก็ได้ มันมุดบ่เลิกเนาะ นั่นเด้ ว่าติ เฮ็ดจั่งใดล่ะจับได้ หักขาบ่ หึ ขาแข้งหรือขาโอย มันยังแข็ง เอาสองขาบ่ โอ้ บาปหนักเด้อ ข้อยก็ได้หักอยู่ แต่ว่าของบ่หลายปานใดดอก ก็จั่งว่าเจ็บขาอยู่อย่างนี้ สิบ่วิดแน่บ่ ไปบวชโดนปานนี้ ซุมขาเป๋ๆ นั่น มาใส่ก็นั่น เจ็บแต่ขานั่น เป่งเปะ เป่งเปะ พญากรรมพญาเวรหักขากบที่นั่น อาจสิเป็นไปได้ก็บ่จักเนาะ พ่อตะวัน เนาะ พ่อประสิทธิ์เนาะ มันใส่กรรมที่ละวัน โอ้ย จะมันเป็นตาสลดสังเวช ขากูจักเป็นหยัง เขาว่า ย่างนั่น โอ้ย ว่ามันเต้นดิสโกเทค ยึกยักยึกยักไป บ่ได้ โอ้ ไปจั่งซั้นละวะ นี่เดี๋ยวเขาว่าสุตตะ จาคะสุตตะ ให้ได้ยิน ได้ฟัง ให้ได้ฟังเทศน์ฟังธรรม คือกันกับแม่ออกจั่งซี้ ได้ฟังเทศน์ฟังธรรม เป็นตาได้บุญอยู่ แม่ออก เป็นคนบ่ ศรัทธาเหลื่อมใสในการได้ยินได้ฟัง ศรัทธาเหลื่อมใสในการเอาไปประพฤติปฏิบัติ สุดยอดเด้ ต่อมาอีก ปัญญาบัดนี้ ผู้ใดพิจารณาบ่เที่ยงบัดนี้ โอ้ สัพเพสังขาราอนิจจาติ ปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า สังขารร่างกายและจิตใจนี้ไม่เที่ยง เห็นบ่เที่ยงเท่านั้นเอง คนเฮานี่มันก็สิอยู่ มันเกิดขึ้นดับไป จิตใจก็ได้ ก็เดี๋ยวเกิดนั่น เดี๋ยวเกิดนี่ก็ดับไป เห็นบ่เที่ยงแล้วก็บ่ยึดมั่น คนเห็นบ่เที่ยงมันบ่ค่อยยึดมั่นปานใดเด้ นั่นเดียว เห็นร่างกายสังขารนี่ก็บ่เที่ยงนะ ถ้าเฒ่าซาแลแก่ซาลามา มันก็บ่ยึดมั่น เห็นบ่เที่ยงเนาะ คนมันอยากเที่ยงเท่าใดหั่น มันอยากเที่ยงก็เลยผิดหวัง คือกันแล้วกับเฮาก็บ่อยากเฒ่า บ่อยากเฒ่านี่อยากเที่ยงอยู่จั่งซั้น อยากให้มันเป็นหนุ่มอยู่เลย มันก็บ่หนุ่มติเนาะ พ่อประสิทธิ์ ผิดหวังแล้วเด้เนาะเฮา คันไปปรารถนา บางคนเห็นบ่ เขาอยากเที่ยง เขาอยากหนุ่ม เขาอยากเป็น เขาอยากสวย เขาอยากงาม ก็จนไปเฮ็ด ขัดอนิจจังแฮง ว่าซั่น บางคนก็ไปเสริมสวยจนดึงหนังให้มันตึงมันหยังอะ ไม่จักหยัง มันจะเอา จะมาหยังตัวหยัง เอาเข้าร่างกาย โอ้ย จักเสริมดัง บ่จักเกินนะ โอ้ย จะมันอีหยังล่ะ เฮ็ดไปเบิด ออกไปได้สิถืกแม่ออก เฮ็ดคิ้ว เฮ็ดตา เฮ็ดสารพัด ดึงนั่นดึงนี่ ให้มันจั่งซั้นจั่งซี้ คนเห็นบ่เที่ยงเด้นั่น ก็มันบ่เที่ยง เฮ็ดแล้วมันก็บ่เที่ยงคือเก่า แม่นเจ้าสิอยากหนุ่มปานใดมันก็บ่ให้หนุ่มล่ะ มันเฮ็ดมันก็ได้ชั่วคราว มันก็ คันปล่อยไปตามธรรมชาติคือเฮา มันก็บ่เป็นหยัง ก็ธรรมดา มันก็แล้วไป บางคนไปเฮ็ดจนเสียศูนย์เด้ เดี๋ยวนี้เฒ่ามาแล้วมีแต่ตาบ เทื่อหน้าละบิดว่าแม่นบักด่าง โอ้ บักแดงแตก บาดนี้เฮ็ดไปแง่ง เอาหยังเพิ่นไปเฮ็ดหลายแต่ยามนั้น แต่เพิ่นหนุ่ม บ่เห็นเป็นจั่งใดมาจั่งใด ก็เว้าไปซื่อๆ ว่ามันไป เดี๋ยวมันสิไป หน้ากูตั๋ว พอสิว่า เอาก็หน้า ซุ่มไปฟังเทศน์ เทศน์อยู่ไสล่ะ บักค้อนใส่หัวมันถืกกู พอสิว่า เฮ็ดก็ได้อยู่ แต่ว่ามันหั้งทุกข์ มันผิดหวัง แต่ว่าคันปล่อยไปตามธรรมชาติ แต่งโตก็บ่ยึดมั่นถือมั่นปานใด ไปธรรมดานั่นก็บ่เป็นหยัง แต่บางคนมันเอาเป็นเอาตายนั่น ยกตัวอย่างว่าซะว่า ผู้ชายคือกัน ผู้หญิงคือกัน โอ้ย เอาเป็นเอาตาย ประดับตกแต่งเจ้าของ มันไม่เที่ยง เกิดขึ้นแล้วดับไป บาดนี้คันเฮาเห็นว่ามันบ่เที่ยง ก็มาเอาจริงเอาจังกับมันบ่ได้ดอก อันนี้เขาว่าปัญญา ข้อที่หนึ่ง ข้อที่สองเป็นทุกขังมัน คนเฮามันเป็นทุกข์ ทุกข์เพราะแก่ ทุกข์เพราะเจ็บ ทุกข์เพราะสิตาย บาดนี้ โอ้ย หยังเด้ ปรารถนาสุขก็ได้อยู่ มันสุขชั่วคราว แต่ว่าตัวทุกข์มันอยากมีประจำบัดหนึ่งเด้เนาะ พ่อประสิทธิ์แม่นบ่ นั่งนานก็ทุกข์ ยืนนานก็ทุกข์ เฮ็ดจั่งใดก็มีแต่บรรเทาทุกข์ไปซื่อเด้ บ่แม่นว่าสิมีความสุขตลอดกาลนานเทิน บ่มีความสุขตลอด 24 ชั่วโมงหรอก แต่ละมื้อนี่ สุขนิดๆ หน่อยๆ เขาจึงเห็นว่าเป็นทุกขัง คนเรามันมีทุกข์เป็นเบื้องหน้า มีทุกข์เป็นที่สุดรอบ คันไผเห็นจั่งซี้มันก็ปล่อยวาง บาดนี้ เฮาสิมาเอาอิหยังกับกองทุกข์เนาะ มันก็เป็นอารมณ์วิปัสสนา นั่นแหละ ต่อมาอีกก็ สัพเพธัมมาอนัตตาติ ยะถาปัญญายะปัสสติ อะถะนิพพินทติ ทุกเข เอสะมัคโควิสุทธิยา เมื่อใดบุคคลเห็นด้วยปัญญาว่า ธรรมทั้งปวงเป็นอนัตตา เมื่อนั้นย่อมเบื่อหน่ายในสิ่งที่ตนรักตนหลง นั่นแหละเป็นทางปรินิพพาน มันเป็นหยัง อนัตตานี่มันเป็นเจ้าของมันบ่ได้ บังคับมันบ่ได้ มันอยากแก่มันก็แก่ มันอยากเจ็บมันก็เจ็บ มันอยากตายมันก็ตาย มันอยากหยัง ไปเป็นเจ้าของ ไปบังคับบัญชามันบ่ได้ คันบังคับได้มันก็มาสิเฒ่า มาสิแก่ มาสิเจ็บ มาสิตาย มันบ่มีอำนาจปานนั้น บ่มีไผสิมาต้านทานได้ บ่มีไผสิซ่อยเหลือได้ อยากแก่มันก็แก่ไปตามธรรมชาติ ผู้ใดเห็นจั่งซี้ก็ได้บรรลุธรรมหมดเลยนะ บ่แม่นธรรมดานี่